పాత రోజులలో గ్రామంలో వర్షాకాలమనేది ప్రకృతి ఇచ్చే పండుగలా ఉండేది. ఆకాశంలో నెమ్మదిగా మబ్బులు కమ్ముకుని మొదటి వర్షపు చినుకు పెండిపోయిన నేలను తాకగానే మట్టివాసన చుట్టూ పరుచుకునేది. గడ్డితో కప్పిన ఇళ్ల పైకప్పులపై వర్షం టిప్ టిప్ అంటూ పడుతుంటే ఆ శబ్దం మనసుకు హాయిగా అనిపించేది. ఆడవాళ్లు వర్షపు నీళ్లు పట్టేందుకు గిన్నెలు బయట పెట్టేవారు. పెద్దవాళ్లు వరండాల్లో కూర్చొని వేడి కాఫీ లేదా టీ తాగుతూ ఆకాశాన్ని చూస్తూ చిరునవ్వులు చిందించేవారు. పిల్లలు చెప్పుల్లేకుండా బురదరోడ్లపై పరుగులు తీయడం, చిన్న చిన్న నీటి ప్రవాహాల్లో కాగితపు పడవలు వదలడం ఆ ఆనందం వర్ణించలేనిది. పచ్చగా మెరిసే వరిపొలాలు గాలికి ఊగుతూ నాట్యం చేసినట్లు కనిపించేవి. రైతులు ఆకాశాన్ని చూసి చేతులు జోడించి వర్షానికి కృతజ్ఞతలు చెప్పుకునేవారు. తడిచిన దారుల్లో ఎద్దుల బండ్లు నెమ్మదిగా కదులుతూ వాటి గంటల శబ్దం వర్షంతో కలిసి మధురంగా వినిపించేది. సాయంత్రం వేళ ఇంట్లో దీపాలు వెలిగిపోతాయి. వేయించిన వంటకాల సువాసనతో పాటు తాతలు నానమ్మలు చెప్పే కథలు వర్షం మెరుపులతో కలిసి మరింత మధురంగా మారేవి. రాత్రివేళ చెరువుల దగ్గర కప్పల కేకలు, పైకప్పులపై వర్షపు పాట, అది నిజంగా ఒక నిద్రలాలింపు.